Today we will learn division rule. Division rule. Division rule. Okay, now we see a simple division. 7 divided by 2. 7 divided by 2. That means divide 7 with 2. 2 1 ja, sorry, 2 3 ja, 6. 1. Here what is 1 is the remainder. This is the portion. This is the dividend. This is the divisor. Dividend is equal to this dividend is equal to divisor into quotient. Divisor into quotient plus remainder. This dividend is equal to divisor into quotient plus remainder. This is the divisor, this is the quotient, this is the dividend, this is the remainder. What is the dividend? 7. What is the divisor? 2. What is the quotient? 3. What is the remainder? 1. 2, 3 is 6. 6 plus 1, 7. 7 is equal to 7. 7 is equal to the 7. So, this is called division rule. What is the division rule? Dividend is equal to divisor plus into quotient plus remainder. Dividend is equal to divisor into quotient plus remainder. This is called division rule. Now we will see some more examples. For example, here you can see what is the remainder? 1. 1 is for example, this is the Q, this is the P, this is the R, PQ plus R. This is the P, this is the Q, this is the R. 7, 7 is equal to divisor into quotient plus remainder. In this formula, 7 is equal to PQ, P into Q plus R. P into Q plus R, R remainder. Divisor into quotient plus remainder. Divisor is P, quotient is Q, remainder is R, then what it will become? Will become PQ plus R. We can see some what is the R value? R value is 1. 1 is equal to delicate at the full name. This is the P. PQ plus R. A, dividend is A, quotient is Q, remainder is R, and this is the B, not P. What will you become as a BQ? And there, that is the B kaabatti, B into Q plus remainder R. Mana dividend down from A. A is equal to BQ plus R. Here A, what is the A? Dividend. Here A is dividend. Dividend A is equal to
डिवाइजर इनटू कोशेंट क्यू प्लस आर पाइंट पाइंट इज आर इस इज वन इज आर आर स्मॉल आर इज आर स्मॉल आर इज द ए इज इक्वल टू बी क्यू प्लस आर हियर व्हाट इज द डिवाइडर इज ऑलवेज लेस देन बी చూడండి ఒకసారి చూడండి ఇక్కడ డివైడర్ ఎంత 1 1 అనేది 2 కంటే ఎక్కువ ఉందా తక్కువ ఉందా 1 అనేది 2 కంటే తక్కువ ఉంది లెస్ దన్ బి 1 అనేది 2 కంటే ఎక్కువ 1 ఇస్ లెస్ దన్ 2 ఆర్ ఇస్ లెస్ దన్ బి ఫర్ ఎగ్జాంపుల్ ఇట్లా ఇంకొక ఎగ్జాంపుల్ 2 3 జా 6 వాట్ ఇస్ ద రిమైండర్ जीरो जीरो इज लेस देन आर इक्वल टू टू लेकिन अंड बी इज जीरो इज लेस देन आर इक्वल टू बी लेस देन आर इज लेस देन आर इक्वल टू बी अंड आर वैल्यू इप्पुडु कूडा दीनिकि मध्य उंटुंदि दिस इज द लेस देन बी जीरो लेस देन आर इक्वल टू आर लेस देन बी अंड अदर वे इज अंटाम రిమైండర్ వాల్యూ ఎప్పుడు కూడా సున్నా నాటాలు సున్నా కంటే ఎక్కువ ఉండాలి కానీ బి ని దాటకూడదు బి వాల్యూని దాటకూడదు బి అంటే ఇక్కడ 2 2 దాటాలి అంటే ఇక్కడ 3 వస్తుంది రిమైండర్ 4 వస్తుంది రిమైండర్ మనం చేసే డివిజన్ ఏంటంటే 2 తోటి 2 తో డివిజన్ చేసినప్పుడు ఇక్కడ 3 వస్తుంది రిమైండర్ ఎట్టి వస్తుందో రాదు ఎంత వస్తుంది వస్తే మనం 2 తో చేసే పేర్ వస్తాయి 1 రావచ్చు జీరో రావచ్చు 2 తో చేసే పేర్ వస్తాయి రిమైండర్స్ 1 రావచ్చు ఫర్ ఎగ్జాంపుల్ 5 23 5 4 జా 20 వాట్ ఇస్ ద రిమైండర్ 3 వాట్ ఇస్ ద రిమైండర్ 3 3 అనేది ఇక్కడ 5 కంటే ఎక్కువ తక్కువ తక్కువ లెస్ దన్ 5 మరి ఇక్కడ రిమైండర్ ఎప్పుడైనా 6 వస్తుందా 80 వస్తుందా 6 రాదు ఎంత వస్తుంది వస్తే 1 రాదు ఫర్ ఎగ్జాంపుల్ ఇక్కడ 20 ఉంది అనుకోండి 5 4 జా 20 0 21 అనుకోండి 21 ఉంది 5 4 జా 20 1 ఇస్ ద రిమైండర్ 22 ఉంది రిమైండర్ ఎంత 2 23 ఉంది రిమైండర్ ఎంత 3 24 ఉంది రిమైండర్ 25 ఉంది 55 25 రిమైండర్ ఇస్ ద 0 హియర్ రిమైండర్ ఇస్ 1 2 3 4 0 ఇక్కడ 5 వచ్చిందా రాలే ఇక్కడ మన 5 నామం నుండి b దిస్ ఇస్ ద a దిస్ ఇస్ ద q దిస్ ఇస్ ద r అంటే ఇప్పుడు ఎక్కడ ఇక్కడ ఆర్ ఉన్నా ఇప్పుడు కూడా దేనికంటే తక్కువ రావాలి బి కంటే బి కంటే తక్కువ రావచ్చు సున్నా రావచ్చు బి ఇస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు జీరో ఇస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు జీరో జీరో ఇస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు ఆర్ లెస్ దాన్ బి దీని అర్థం ఏంటి రిమైండర్ విలువ సున్నాకి బికి మధ్యలో డివైజర్ మధ్యలోనే మాత్రమే వస్తుంది సున్నా రావచ్చు కానీ ఈక్వల్ ఉంటుంది చూడండి లెస్ దెన్ ఆర్ ఈక్వల్ టు అంటే ఏంటంటే 0 ఉండొచ్చు 0 కంటే ఎక్కువ అంటే 1 ఉండొచ్చు 2 3 4 5 ఉండదా 5 తో డివైడ్ చేసి చేసేటప్పుడు ఉండదు కాబట్టి లెస్ దెన్ బి అంటే ఏంటి లెస్ దెన్ డివైజర్ డివైజర్ కంటే మాత్రం తక్కువ వస్తుంది మరి దీన్నే ఏమంటారంటే దిస్ ఇస్ కాల్డ్ యూక్లిడియన్ డివిజన్ లెమ్మా యూక్లిడియన్ డివిజనల్ లెమ్మా సరే దీని తర్వాత ముందు మనం ఈ డివిజన్ రూల్ చదువుతాం ఈ డివిజన్ రూల్ సూత్రం వచ్చింది ఆ ఈక్వల్ డివిజనల్ లెమ్మా సరే దాని అర్థం తర్వాత చూద్దాం ఫస్ట్ ఇది చూద్దాం డివిజనల్ రూల్ డివిజనల్ రూల్ ఏంటి వాట్ ఇస్ ద డివిజనల్ రూల్ డివిడెండ్ ఇస్ ఈక్వల్ టు డివైజర్ ఇంటూ కోషెంట్ ప్లస్ రిమైండర్ ఫర్ ఫర్ ఎగ్జాంపుల్ యు కెన్ సే డివిడెండ్ ఇస్ ఏ లెట్ us say డివిడెండ్ ఇస్ ఏ లెట్ డివైజర్ ఇస్ బి లెట్
quotient is Q. Let the remainder is R. R put down the same. Divisor dividend now put down A and put down. Divisor now put down B and put down. Quotient now put down Q. Remainder now put down R. Small r. Ikada, the remainder is Puruda. Allow the political one to some. The remainder is the same. ఇక్కడ డిఫరెంట్ డిఫరెంట్ నంబర్స్ ని 21 దగ్గర నుంచి 21 ని డివిజన్ చేశాం 5 తోటి 22 డివిజన్ చేశాం 23 ని డివిజన్ చేశాం 24 ని డివిజన్ చేశాం 25 ని కూడా డివిజన్ చేశాం ఎక్కడ చూసినా మీకు అంటే ఏంటి డివైజర్ ఎక్కడ ఏ ఏ డివిజన్ లో చూసినా కూడా రిమైండర్ అనేది ఎలా వచ్చింది ఇదే మన బి అన్నం కదా ఇదేంటి ఇది ఏ ఇది ఏ అది బి అంతేగా ఇది ఏ ఇది బి మరి ఇక్కడ ఎప్పుడు సరే ఏ ని బి తో డివైడ్ చేసినప్పుడు రిమైండర్ అనేది ఈ బి కంటే తక్కువే వచ్చింది ఒకసారి వచ్చింది మనకి 1 వచ్చింది ఒకసారి 2 వచ్చింది ఒకసారి 3 వచ్చింది ఒకసారి 4 వచ్చింది ఒకసారి మళ్ళీ 0 వచ్చింది 5 ఎక్కడ వచ్చిందా రాలే 5 రాలే ఇంకా 6 అసలే రాలే 5 రాదు కాబట్టి 6 ఇంకా అసలే రాదు కాబట్టి ఇప్పుడు సరే ఈ యొక్క రిమైండర్ అనేది లెస్ దాన్ డివిజర్ డివిడెండ్ ఇస్ రిమైండర్ ఇస్ లెస్ దాన్ డివైజర్ రిమైండర్ ఆర్ ఆర్ లెస్ దాన్ బి ఆర్ ఇస్ లెస్ దాన్ బి ఎప్పుడు కూడా ఎల్లప్పుడు రిమైండర్ ఇస్ లెస్ దాన్ బి అంటే డివిజర్ కంటే తక్కువ వస్తుంది లేకపోతే దేని సమానం అవుతుంది జీరో రావచ్చు జీరో కంటే ఎక్కువ రావచ్చు అంటే లెస్ దాన్ ఆర్ ఈక్వల్ టు జీరో ఇక్కడ ఏంటి తెలియదు నాలుగు రెండు గుర్తులున్నాయి ఇక్కడ ఒకటేమో జీరో లెస్ దాన్ ఆర్ ఈక్వల్ ఈక్వల్ అంటే ఏంటి సమానం రావాలి దేని సమానం రావచ్చు జీరో ఏంటది రిమైండర్ ఇక్కడ రాలేదా రిమైండర్ అంటే రిమైండర్ జీరో రావచ్చు డివిజన్ రూల్ ఆల్రెడీ దాన్ని లోయర్ క్లాసెస్ మనం చిన్న చిన్న క్లాసులో కూడా నేర్చుకున్నాం ఫిఫ్త్ క్లాస్ ఫోర్త్ క్లాస్ లో కూడా నేర్చుకున్నాం డివిడెండ్ ఇస్ ఈక్వల్ టు డివైడర్ ఇంటు కోషెంట్ ప్లస్ రిమైండర్ నెక్స్ట్ యూటిలిటీ డివిజన్ లో లెమ్మ నెక్స్ట్ సబ్ హెడింగ్ ఫార్ములా
Euclid divisional formula. మరి Euclid divisional formula ఎక్కడ వచ్చింది? డివిజన్ రూల్ నుంచి వచ్చింది. ఎక్కడ వచ్చింది? డివిజనల్ రూల్. డివిజన్ రూల్ ఏంటి? మనకి డివిడెండ్ ఇస్ ఈక్వల్ టు డివైజర్ ఇంటు కోషెంట్ ప్లస్ రిమైండర్. ఫర్ ఎగ్జాంపుల్ A is the dividend, D is the divisor, Q is the quotient, R is the remainder. What is the division rule? Dividend is equal to divisor into quotient plus remainder. Dividend is equal to divisor into quotient plus remainder. That is division. What is the dividend? A. What is the divisor? B. What is the quotient? Q. B Q plus R. Now we can study about the Euclid division lemma. What is the Euclid division lemma? If A, B are positive integer, if A, B are positive integers, A, B are positive integers, A, B positive integers, A is equal to B Q plus R, then B comma Q are existed. B comma Q are existed by the condition 0 is less than or equal to B less R less than B. This is called Euclid divisional lemma. For example, this is the dividend. Dividend we can divide the dividend with the divisor. This is the quotient. This is the remainder. What is the division rule? Dividend is equal to divisor into quotient plus remainder. Here, A is equal to B into Q plus R. For example, A, B are positive integers. That means, positive numbers. What are the positive numbers? Plus 1, plus 2, plus 3, plus 4, dash, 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 so on. So, A, B are positive integers. Then, A is equal to B, Q plus R. A, B are positive integers. A is equal to B, Q plus R. B, Q plus R, I can mention it from division. ఇది ఎక్కడ వచ్చింది? డివిజన్ రూల్. వాట్ ఇస్ ద డివిజన్ రూల్? డివిడెండ్ ఇస్ ఈక్వల్ టు డివైజర్ ఇంటూ కోషెంట్ ప్లస్ రిమైండర్. కాబట్టి ఏ ఇస్ ఈక్వల్ టు బి క్యూ ప్లస్ ఆర్, దెన్ బి క్యూ ఆర్ ఎగ్జిస్టెడ్ బై ద కండిషన్ 0 ఇస్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఆర్ ఇస్ లెస్ దెన్ బి. ఎప్పుడు కూడా బి ఆర్ విలువ రిమైండర్ వాల్యూ దేనికి దీని మధ్య ఉంటుంది? 0 కి డివిజన్ డివైజర్ 0 కి డివైజర్ మధ్యలో ఉంటుంది. దీన్నే మనం ఏమంటామంటే Euclid divisional lemma. Definitely this is the formula for Euclid divisional lemma. What is the Euclid divisional lemma? A, B are positive integers. A comma B mean positive integers. A is equal to BQ plus R. Then BQ are existed by the condition 0 is less than or equal to R less than B. ఇక్కడ ఈక్వల్ ఉండకూడదు. ఎందుకు ఈక్వల్ ఉండకూడదు? బికాస్ అక్కడ ఫైవ్ సమానం వచ్చింది, అది ఎక్కడ నా రిమైండర్ 1 వచ్చింది, 2 వచ్చింది, 3 వచ్చింది, 4 వచ్చింది. మనం ఫైవ్ ఫైవ్ తో డివిజన్ చేసినాం. మరి ఫైవ్ ఫైవ్ వచ్చింది ఎప్పుడైనా అది. కాబట్టి ఇక్కడ ఈక్వల్ ఉండకూడదు. ఈక్వల్ అంటే ఏంటి? ఆ ఫైవ్ ఈక్వల్ కాదా ఎక్కడ? అంటే బికి ఈక్వల్ కాదు, ఎప్పుడు కూడా లెస్ దాన్. కానీ దీనికి ఈక్వల్ ఉంటుంది, జీరోకి ఈక్వల్ ఉంటుంది. ఈక్వల్ గుర్తుంది అండి, ఈక్వల్ గుర్తుంది. కాబట్టి సున్నా సమానం కావచ్చు, జీరో సమానం కావచ్చు, ఏంటి రిమైండర్. కానీ బి కంటే తక్కువ ఉండాలి. ఇక్కడ బి అంటే ఏంటి?
ఇప్పుడు కూడా ఈ డివైజర్ కంటే తక్కువ ఏంటి తక్కువ చేది రిమైండర్ రిమైండర్ ఇస్ ఆల్వేస్ లెస్ దెన్ b దట్ మీన్స్ డివైజర్ దట్ ఇస్ ద దిస్ ఇస్ కాల్డ్ యూక్లిడ్ డివిజనల్ లెమ్మా దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఒక క్వశ్చన్ అన్ని నుంచి 5 మార్క్స్ 4 మార్క్స్ వస్తుంది ఆ ఫస్ట్ ఫార్ములా ఆ ఫార్ములా మార్క్ యు విల్ గెట్ 1 మార్క్ ఫర్ ఫార్ములా వాట్ ఇస్ ద ఫార్ములా ab పాజిటివ్ ఇంటిజర్స్ a = b కిట్నా సార్ ఆ b కామా q ఆర్ ఎగ్జిస్టెడ్ బై ద కండిషన్ a ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు r లెస్ దన్ b కట్ సింపుల్ గా ఇదని ఫార్ములా రైట్ a ప్లస్ a ఇస్ ఈక్వల్ టు b q ప్లస్ r వేర్ r ఇస్ 0 ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు r లెస్ దన్ b సింపుల్ గా ఇదంతా ఫార్ములా మనం రాయాలంటే కష్టంగా అంటే చేసేప్పుడు ఏం రాస్తాం a ఇస్ ఈక్వల్ టు b q ప్లస్ r 0 లెస్ దన్ ఆర్ ఈక్వల్ టు r లెస్ దన్ b ఈ విధంగా లెక్క చేసేప్పుడు మరి ఇప్పుడు మనం ఏం చెప్పుకున్నాం డివిజన్ అంటే ఏం చెప్పుకున్నాం తర్వాత ఈక్విల్ ఈక్విల్ డివిజనల్ లెమ్మా చెప్పుకున్నాం యూక్లిడ్ డివిజనల్ లెమ్మా లెమ్మా మీన్స్ ఫార్ములా రూల్ కాబట్టి ఈక్విల్ డివిజనల్ రూల్ కూడా చెప్పుకున్నాం ఈక్విల్ డివిజనల్ రూల్ చెప్పాలంటే సింపుల్ గా చెప్పాలంటే a ఇస్ ఈక్వల్ టు b q ప్లస్ r 0 లెస్ దన్ ఆర్ ఈక్వల్ టు r లెస్ దన్ b ఇక్కడ r అంటే రిమైండర్ b అంటే డివైజర్ ఎప్పుడు కూడా ఈ రిమైండర్ అనేది దేనికంటే తక్కువ వస్తుంది డివైజర్ కంటే తక్కువ వస్తుంది లేకపోతే దేని సమానంగా ఉంటుంది 0 కి సమానం మరి ఇది ఈక్విలిబ్రియం డివిజనల్ లెమ్మా మరి మనకి ఈ ఫస్ట్ ఎక్సర్సైజ్ లో ఈక్విలిబ్రియం డివిజనల్ లెమ్మా ఉపయోగించి మనం కన్ఫర్మ్ అన్నమాట ఫస్ట్ పిక్ లో వాడామంటే ఇక్కడ మీ బుక్ లో కూడా కొన్ని ఉన్నాయి డ్యూ దిస్ లో సమ్ ప్రాబ్లమ్స్ ఉన్నాయి Divisor. What is the Q? Quotient. What is the R?
first division. Okay, observe, this is the first division. In this, this is the dividend. What is the dividend here? 70. 70 is equal to, what is the divisor? 50. What is the quotient? 1. What is the remainder? 5. This is the first division. Next you can see second division. This is the second division. Here what is the dividend? 50. This is the dividend. This is the divisor. This is the quotient. This is the remainder. Then what is the 20 into 2 plus 10? 20 plus 20. 20 m of divisor, 2 m of quotient, 10 m of remainder. Next, this is last division. This is the last division. What is the dividend? 20. 20 is equal to, what is the divisor? 10. What is the quotient? 2. What is the remainder? 0. Last, you can write HCF. HCF and AJ, when you put the remainder 0 on the upper divisor and B, upper divisor B marker in HCF. What is the HCF 10? This is called Euclid algorithm. What is the method of this? Euclid algorithm method. What is the method of this? This is the division rule by finding HCF according to division method, Euclid algorithm method. You can now do some problems are there. You do this. First one is 96 and 72. Second one is 300 and 550. Third one is 1860 and 2050. You write division algorithm method. You find the HCF by using Euclid algorithm method. Three sums: 96 and 72, 300 and 550. 1860 into 25. And also you can do in first exercise, what is the first one? Use Euclid algorithm, find HCF. Once again, you can do first exercise, first bit. In method, what method? First bit. In Euclid algorithm method. Already, you have done all the things you have done in the first mood. Why not? A, B are positive integers,
a is equal to b q plus r, 0 less than or equal to r less than b, then q are existed by the condition 0 less than or equal to r less than b. This is the equilibrium lemma. You only draft your definition chalavandi tarvati lekkalu cheyandi right go ఇక సెల్లే